잘 때 왼쪽으로 누우면 몸에 엄청난 변화가 생기는 걸 아시나요? 당신도 모르게 건강이 좋아지는 마법 시작할까요? 소화가 더 잘 된다. 위에서 장으로 음식물이 자연스럽게 내려가 소화가 빨라집니다. 심장의 부담이 줄어든다. 심장이 왼쪽에 있기 때문에 혈액순환이 부드러워지고 심장 부담이 줄어요. 역류성 식도염 예방, 위산이 식도로 넘어오는 걸 막아줘서 속쓰림을 방지할 수 있어요. 임산부 건강에도 좋다. 태반후간의 혈류가 좋아져 아기에게도 좋은 영양. 오늘 밤부터 왼쪽으로 잡으세요. 작은 습관이 건강을 지킵니다.